ว้สาในปารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟังทุกต้าน ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ซึ่งเป๋นสถานีของปี้น้องต้านผู้ฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง วันนี้ก็มาปะกั๋นยามค่ำ ยามมะแลง ใก้ตะวันจะตก วันนี้ฝนบ่ตก ปี้น้องต้านผู้ฟัง แดดก๋ำลังดีวันนี้เนาะ ตกมาได้ 2 วัน ก็น่าจะทั่วประเทศ ต๋ามจังหวัด อำเภอไหนก็ตก รวมมาเถิงกรุงเทพมหานครก็ตก ถ้าจะตกทั่วประเทศ แต่วานี้อากาศเย็น เย็นมาหน้อยนึ่ง ปี้น้องต้านผู้ฟังก็ต้องฮักษาสุขภาพเน่อ ฮักษาสุขภาพของใผของมัน หื้อร่างกายอบอุ่นนะ ออกก๋ำลังก๋าย ก๋านออกก๋ำลังก๋ายเนี่ย ปี้น้องต้านผู้ฟัง มันจะทำหื้อโรคภัยไข้เจ็บตี้เฮามีอยู่เนี่ย หายไป แล้วก็อาก๋านต่างๆ ตี้เฮาเป๋นน่ะ โดยเฉพาะโรคเบาหวานเนี่ย ใผตึงหนีบ่ป๊นสักคน ปี้น้องต้านผู้ฟัง มันจะมีโรคเบาหวาน โรคน้ำต๋าลในเม็ดเลือด อะหยังเอี้ย เข้ามาอยู่ในร่างก๋ายของเฮา มาตลอด มันตึงบ่หายบ่คายไปตางใดนะ ปี้น้องต้านผู้ฟัง เฮาจะต้องออกก๋ำลังก๋ายตวย เวลากิ๋นอะหยังก็กิ๋นน้ำอุ่นนะ กิ๋นน้ำอุ่น จะไปกิ๋นน้ำเย็น กิ๋นน้ำเย็นเนี่ยมันบ่ได้ มันจะทำหื้อโรคภัยไข้เจ็บน่ะ มาเยือนเฮาเนาะ ถ้าอู้เถิงประสบก๋ารณ์น่ะ ปี้น้องต้านผู้ฟัง ป้อหลวงนี่จะออกก๋ำลัง จะออกก๋ำลัง เมื่อเจ๊ามานี่จะตัดหญ้าเนาะ ตัดหญ้าพรวนดินเนี่ย ของมันได้เยียะตึงวันแล้ว หื้อเหงื่อเฮาออก หื้อเหงื่อเฮาออกเหมือนกับเฮาอาบน้ำอะ จักชั่วโมง ชั่วโมงป๋าย หรือว่า 2 ชั่วโมง แต่ปกติเฮาจะทำ 2 ชั่วโมง ตี 5 ไปละ หื้อเหงื่อเฮาออก เหมือนกับเฮาอาบน้ำ เสร็จแล้วก็มาอาบน้ำ มันทำหื้อน้ำต๋าลในเม็ดเลือดลด ปี้น้องต้านฟัง เป๋นสิ่งตี้บ่น่าเจื้อ เป๋นสิ่งตี้บ่น่าเจื้อ มันทำหื้อน้ำต๋าลในเม็ดเลือดของเฮาเนี่ยลดลง จากหลายร้อยนะ หายไปเลยอะ เหลือน้อยเดียว จ๋นหมอแปลกใจ๋ว่า แอบไปรักษาตี้ไหนมา แอบไปรักษาตี้ไหน เพราะออกก๋ำลังก๋าย ออกก๋ำลังก๋าย ถ้าใผเป๋นน้ำต๋าลสูงนี่นะ ก๋ำขอบกแห่งอัน พรวนขี้ดินไป คือบกดินกุนหญ้าไป จะไปเขตั๋วเก่า เอาต๋ามก๋ำลังเฮาจ๋นมันได้เหื่อ ซื้อกรรไกรมาแห่งอัน ตัดไปต๋ามฮั้ว ทำไปเรื่อยๆ เอาจ๋นเหงื่อเฮาออก และสุขภาพเฮาจะดี และมันมามีข้อเสียอยู่อย่างนึ่ง ปี้น้องต้านผู้ฟัง ตังหัวเข่าแข้งขา ถ้าเฮาเตียวนักเนี่ย ปี้น้องต้านผู้ฟัง มันจั้งเจ็บหัวเข่า เจ็บหัวเข่านะ เฮาจะแก้อย่างใดอะ บ่หื้อมันเจ็บหัวเข่า ปอดีมี ตี้ร้านขายดอกรวมโชคเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงจ้างไปบ่อย ร้านขายดอกรวมโชค ตังใต้กาด ร้านปู่โจก ปู่โจก จ้างไปเอาบายศรีปากชามพ่อง ไปเอานั้นเอาเนี้ย ปี้น้องต้านผู้ฟัง เอาดอกดาวเรืองพ่อง บางทีเปิ้นก็หื้อบ่ดาย เปิ้นเอ็นดูเฮาเนาะ เฮาไปเจื้อลำไปก็ว่ารำคาญหมู่อะ เปิ้นแนะนำ อันนี้บ่ใจ้โฆษณาเน่อ มาอู้ประสบการณ์ของตั๋วเก่าตี้ก่ำลังทำอยู่เถิงวันเนี้ย ว่า โอ้ น้ำมันบ่ากอกเนี่ย ป้อหลวงนี่เนาะ เฮาใส่องค์ตี๋น ก่อนเฮาจะนอนน่ะ เฮาอาบน้ำอาบหยัง เฮาเตรียมท่าจะนอนละ เฮาทาองค์ตี๋นแล้วก็นวดปุ้นนวดเพ่เนาะ เอาถุงตี๋นเข้าซุบแล้วก็นอน มันตึงดีแต๊ๆ อีหนู มันตึงดีขนาดว่า มันดีอย่างใด หายเจ็บหัวเข่าอีหนู แต่วานี้มีญาติธรรมต้านนึ่งโทรมาหา ก็เลยแนะนำเนาะ อันนี้เปิ้นก็เป๋นบ่ค่อยสบาย ไปอยู่โฮงบาลได้หลายวัน ก่ำลังมาหัดอู้หัดเตียว ก็แนะนำไปว่า เถิงวันนี้ป้อหลวงใจ๊น้ำมันบ่ากอกเลยเนาะ บ่ได้โฆษณาน่ะ เอาทาองค์ตี๋น เอาทาองค์ตี๋น โอ้ มันสบาย เบาเนื้อ เบาแข้ง เบาขา บ่ฮู้ว่ามันไปแป๊กั๋นอย่างใด มันเป๋นเคล็ดกาว่าอย่างใด อันนี้เอามาอู้ฟังเป๋นประสบการณ์กับตั๋วเก่าเนี่ยนะ ปี้น้องต้านผู้ฟัง อันนี้ก็มาเล่าหื้อฟังบ่ดายเน่อ ช่วงนี้เฮาก็มาปะกั๋นสองรอบ ในวันอาทิตย์ รอบบ่ายก็คือตั้งแต่บ่ายโมงเถิงบ่าย 3 รอบค่ำก็ 5 โมงเถิง 6 โมง เวลาแหม 1 ชั่วโมง ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังก็จะมาอู้เถิง ขอประชาสัมพันธ์เถิงกิจกรรมเถิงงานนะ เนื่องจากว่าป้อหลวงสว่าง ธาตุอินจันทร์นี้เป๋นประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ เป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ และแถมต๋ำแหน่งนึ่ง ตางจังหวัดเปิ้นได้มอบหมายหื้อเป๋นตี้ปรึกษาคณะผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ คณะกรรมการก็มีฝ่ายละสองคน รวมตึงหมดกั๋นก็มีแปดคน มันมีสี่ฝ่ายเนาะ ในจ๋ำนวนแปดคนนี้ก็มาเลือกเอาป้อหลวงนี่เป๋นประธาน ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ภาคประชาชนเนาะ ภาคจาวบ้าน จาวบ้านเนี่ย ก็กะว่าทุกอย่างเนี่ย ถ้าครบปี๋ 2565 ก็ถ้าจะเอวังไอ้เนาะ ถ้าจะเอวัง เพราะว่าเฮาก็เกษียณแล้ว ทีนี้มันหาคนแตนยาก ปี้น้องต้านผู้ฟัง คนดีมีปะเลอะ คนตี้มีความสามารถเหนือเฮาก็มีปะเลอะ แต่ความเสียสละของคนเฮามันมีขอบเขต โดยเฉพาะป้อแก่บ้านป้อกำนัน ภารกิจเปิ้นนี่นักหนาปาป้านแต๊ๆ ปี้น้องต้านผู้ฟัง ก็บ่สามารถตี้ฮ้องเมื่อคืนตันเมื่อวันได้ เพราะก๋านปกครองงานมันนักบ่าเดี่ยว ทุกๆ ส่วนราชการ รวมมาเถิงอาสาสมัครจิตอาสา รวมมาเถิงทุกอย่างเลย มันนักก๋านงาน นึ่งจะต้องมีก๋านรายงาน สองจะต้องบริก๋านประชาชน อย่างนี้เป๋นต้น ก็เลยจ๋ำเป๋นต้องอยู่จ้วยกั๋นไป ปี้น้องต้านผู้ฟัง เปื้อสังคมนะ จีวิตเฮานี่เกิดมาไถ่เปื้อสังคมนะ ก็เลยต้องอยู่กั๋นไป และก็ขอแจ้งประชาสัมพันธ์ว่าในช่วงเนี้ย ต๋ามตี้ได้อู้ อู้ไปหลายเตื้อ ปี้น้องต้านผู้ฟังว่า เฮาจะต้องมีก๋านค้นหา และก็ไปส่งเสริมวัฒนธรรมและภูมิปัญญาท้องถิ่น ปื๊นบ้าน ภูมิปัญญาท้องถิ่นท้องตี้ปื๊นบ้าน ขนบธรรมเนียมประเพณี และศิลปะวัฒนธรรมไทยเฮา ซึ่งถือได้ว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรม และยังผสมผสาน หรือมีความสัมพันธ์กับความเจื้อและค่านิยมของคนเฮา เป๋นสื่อในก๋านเสริมสร้างความสามัคคีขึ้นในสังคมชุมชน ต่อมาภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรมเริ่มมีความเข้าใจ๋ และนำปฏิบัติกั๋นแบบคลาดเคลื่อน ปี้น้องต้านผู้ฟัง คลาดเคลื่อน บ่เหมือนกั๋นนะ ทั้งตี้คุณค่าภูมิปัญญา ขนบธรรมเนียมประเพณี เป๋นเอกลักษณ์ในระดับของสังคมชุมชน หมู่บ้าน ตำบล อำเภอ จังหวัด รวมไปเถิงภาคต่างๆ ซึ่งเป๋นสิ่งตี้หมู่เฮาจาวพุทธ ป้อแม่ ผู้สูงวัย ตี้มีประสบก๋ารณ์ภูมิปัญญาต้องร่วมกั๋นส่งเสริมฟื้นฟูภูมิปัญญาระดับชุมชน สังคม หมู่บ้าน มารวมกั๋น และก็มาร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียมวัฒนธรรมประเพณีตี้มีคุณค่าในอดีต หื้อมีคุณค่าคู่กับสังคมชุมชนหมู่บ้านต่อไป โดยมุ่งเน้นหื้อคนรุ่นใหม่ยอมรับยึดถือหื้อเป๋นวิถีชีวิตในปัจจุบัน ขนบธรรมเนียมวัฒนธรรมประเพณีมีความหลากหลาย ปี้น้องต้านผู้ฟัง และมีความแตกต่างกั๋นไป เพราะมีก๋านเจริญเติบโตทางด้านวัตถุ ก๋านพัฒนาทางด้านต่างๆ และก็ทุกอย่างมีก๋านเจริญรุดหน้า บ่ว่าจะเป๋นระดับความเป๋นอยู่ของคนเฮาในสังคมชุมชนหมู่บ้าน เปลี่ยนไปนัก ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋น เริ่มลดน้อยถอยลง ถอยลง จ๋นว่าจะจ๋างหายไป ปี้น้องต้านผู้ฟัง จริยธรรมคุณธรรมเป๋นหัวใจ๋ตี้ทำหื้อเกิดก๋านดำรงอยู่ อยู่ได้ด้วยความสงบสุขนะ ด้วยความสงบสุขของสังคมชุมชนหมู่บ้าน เริ่มจ๋างไป จ๋างไป ปัญหาตี้ตวยมา ปี้น้องต้านผู้ฟัง ครอบครัวแตกแยก ครอบครัวขาดความอบอุ่น เพราะสองสาเหตุเนี้ย ทำหื้อสังคมชุมชนหมู่บ้านอ่อนแอ เมื่อสังคมชุมชนหมู่บ้านอ่อนแอ วัฒนธรรมตี้ดีงามในท้องถิ่นท้องตี้ก็เสื่อมถอยลงไป ทั้งยังมีก๋านคลั่งไคล้วัฒนธรรมตะวันตก ทำหื้อเกิดอุปนิสัยและพฤติกรรมใหม่ๆ เกิดขึ้น คือก๋านมัวเมาบริโภค นิยมแสวงหาความสุขทางด้านวัตถุ ละเลยความดีงามทางจริยธรรม ศีลธรรม ขนบธรรมเนียมวัฒนธรรม ตี้อู้มาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นสาเหตุตี้ทำหื้อเกิดก๋านขาดระเบียบวินัย เอาเปรียบซึ่งกั๋นและกั๋น มันเถิงเวลาแล้ว ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องมาร่วมกั๋น จ้วยกั๋นรณรงค์ก๋านพัฒนาคน ก๋านพัฒนาคุณธรรมจริยธรรม โดยก๋านน้อมนำเอาธรรมะหรือวิถีพุทธวิถีธรรมสู่จิตสู่ใจ๋ของลูกของหลาน เปื้อความสงบสุขในสังคมชุมชน หื้อก้าวไปเถิงระดับตำบล จากตำบลก็ก้าวไปเถิงระดับอำเภอ จากอำเภอก็ก้าวไปเถิงระดับจังหวัด จากจังหวัดก็ก้าวไปเถิงระดับประเทศ เฮามาจ้วยกั๋นพัฒนาหื้อโลกยุคใหม่ ซึ่งมีค่านิยมทางด้านวัตถุ มาเป๋นโลกยุคแห่งก๋านพัฒนาทางด้านวัฒนธรรม คุณธรรม จริยธรรม จารีต ฮีตฮอย ประเพณีต่างๆ แถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ยลูกหลาน จากก๋านตี้ป้อหลวงได้มีโอกาสปบปะกับผู้นำ ผู้หลักผู้ใหญ่หลายต้าน ก็มีก๋านสนทนานั่งอู้กั๋น จะมีเหตุอันใดมาจี้แนะหรือแนะนำหื้อคนเฮาเนี่ย มีความเจื้อมั่นในตั๋วเก่า มีความอดทนอดกลั้น มีความสนใจ๋ใฝ่ฮู้ มีความยินดีเมื่อหันคนอื่นมีความสุข มีความคิดริเริ่ม มีมารยาท มีความเสียสละ มีวินัยและตรงต่อเวลา มีเหตุและผล รับฟังความสำคัญของคนอื่น มีก๋านพึ่งพาตนเอง และมีน้ำใจ๋ โดยหลักธรรมอะ ปี้น้องต้านผู้ฟัง หลักธรรมตี้เฮานำปฏิบัติกั๋นง่ายๆ ถ้าเจ้าอู้เถิงธรรมะขั้นพื้นฐานก็คือศีลห้าข้อ มะแลงนี้จะเอาพรหมวิหารสี่มาฝาก พอมาอู้เถิงพรหมวิหารสี่ นึกเถิงต้านผู้นึ่ง ปี้น้องต้านผู้ฟัง อดีตต้านรองผู้ว่าราชก๋านจังหวัดเจียงใหม่เฮาอะ ต๋อนนั้นต้านเป๋นนายอำเภอเมืองเจียงใหม่ ก็คือนายประจวบ กันทิยะ ต๋อนนี้ต้านเกษียณไปละ ไปอยู่ลำปางปู้นละ อยู่งาวปู้น บ้านงาวหรือบ้านปะตางลำปางอะ ว่าจะไปแอ่วหาสักวัน กึ๊ดเถิงหา พออู้เถิงพรหมวิหารสี่นี่ นึกเถิงนายประจวบ กันทิยะ กันทิยะ อดีตรองผู้ว่าราชก๋านจังหวัดเจียงใหม่ ขณะต้านตี้เป๋น ต้านดำรงต๋ำแหน่งเป๋นนายอำเภอเมืองเจียงใหม่ เวลาประชุมประจ๋ำเดือน ปี้น้องต้านผู้ฟัง ต้านประจวบ กันทิยะ ต้านจะอู้ยกเอาธรรมะมาอู้ในตี้ประชุม ต้านจะอู้เถิงว่าคนเฮาเนี่ย จะดีบ่ดีเนี่ย อยู่ตี้ตนเองตี้จะค้นหา ในตั๋วผมเนี่ยศึกษาธรรมะ ผมอ่านหนังสือธรรมะทุกเล่มมาเป๋นเวลาเมิน แล้วผมก็ปฏิบัติ แม้นว่าผมปฏิบัติบ่ได้ เมื่อคืนผมก็ไหว้พระสวดมนต์ตึงวันอะเนาะ เพราะงานภารกิจเปิ้นนักเนาะ สิ่งตี้คนเฮาจะขาดบ่ได้คือพรหมวิหารสี่ อี้ลอ เปิ้นอู้นะ อู้ไปอู้มาเหลียวเซาะหาเฮา ป้อหลวงว่างมีไหน มันจะหื้อเฮาลุกตอบเนาะ ว่าพรหมวิหารสี่มีอะหยังพ่อง มีตังใดอะ ป้อหลวงว่าง อี้ลอ ผ่อเฮา แต่เฮาไปยืนปู้น ข้างประตู๋ปู้น พรหมวิหารสี่หมายเถิงหลักธรรม ข้อธรรมะ ตี้เกี่ยวกับคนเฮาทุกคน พรหมวิหารสี่เนี่ยมีอยู่สี่ข้อ ปี้น้องต้านผู้ฟัง มีหนึ่งเมตต๋า สองกรุณา สามมุทิตา สี่อุเบกขา เมตต๋ามีความฮัก ความปรารถนาดี หื้อผู้อื่นอยู่ดีกิ๋นดีนะ เฮาจะต้องมีความปรารถนาดี หื้อคนอื่นอยู่ดีมีสุข และอยู่ดีกิ๋นดี มีแก้วแหวนเงินคำเต๋มกระเป๋าเนี่ย ถ้าทุกคนในชุมชนหมู่บ้าน ถ้าทุกครอบครัวอยู่ดีมีสุข ปี้น้องตังหลาย ในสังคมชุมชนนั้นอยู่ม่วน ใค่หื้อทั่วทุกต๋ำบล ทั่วทุกอำเภอ ทั่วทุกจังหวัด ทั่วตารางนิ้วเลย ทั่วทุกครอบครัว ทั่วทุกหลัง ได้อยู่ดีมีสุขกั๋น มีเงินมีคำเต๋มกระเป๋ากั๋นกู้คู่กู้คน ปัญหาสังคมตึงบ่เกิด ปี้น้องต้านผู้ฟัง ถ้าคนเฮาอยู่ดีมีกิ๋นนะ ถ้าอยู่ดีมีสุข ใผตึงบ่ใค่ปะปัญหาละ ปัญหาสังคมตึงบ่เกิดอย่างแน่นอน ตี้มันมีปัญหาตึงวันตึงวันเนี่ย เพราะบ่ได้อยู่ดีกิ๋นดี ปี้น้องต้านผู้ฟัง ต้านลองติดต๋ามฟังข่าว บางข่าว บางวันน่ะ เข้าไปลักนมลักขนมปังมาหื้อลูกกิ๋นเนี่ย เพราะลูกไห้กิ๋นนม ไห้กิ๋นขนม เฮาหันแล้ว หันภาพในข่าวแล้ว เฮากั๊ดอกขนาด ขนาดว่าลูกไห้กิ๋นนม บ่มีนมหื้อกิ๋น ลูกไห้กิ๋นข้าว บ่มีข้าวหื้อกิ๋น ต้องไปแย่งไปชิง ต้องไปลัก ซ้ำคนนี่ติดหนี้ ปี้น้องต้านผู้ฟัง โอ้ย เป๋นหนี้นักหนาปาปั้น เปิ้นตึงว่าร้อยละ 20 มันบ่ดี บ่ดีก็ไปเอาอยู่เอี้ย เออ บางเตื้อบ่ได้เอา บ่ได้ไปกู้ไปยืมหยังสักอย่าง เพียงแต่ว่า ในไลน์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาใจ๊ดีมันก็มีประโยชน์ ถ้าเฮาใจ๊บ่ดีมันก็เป๋นโต้ษ มันจะบอกว่าด่วน ใครที่ต้องการเงินอนุมัติภายใน 5 นาที เพียงแต่เฮาส่งสมัครเข้าไป มีอยู่รายนึ่ง ส่งเข้าไป แต่บ่เอา ยกเลิก ส่งเข้าไปแล้วมันยกเลิกบ่ได้ ปี้น้องต้านผู้ฟัง แถมบ่เมินมีก๋านทวงหนี้มา ติดหนี้สามสี่ห้าหมื่นเนี่ย เมื่อวันนั้นวันนี้ แม้นจะอ้างว่ายกเลิกไปแล้ว บ่ได้ยกเลิก บ่ได้อนุมัติไปแล้ว คุณจะต้องใจ๊เนี่ย ขนาดบ่ได้มาสักบาท จะต้องใจ๊เงินหื้อเปิ้น นี่ก็มีปัญหากั๋นนักหนาปาปั้น เพราะฉะนั้น ไลน์ เฟซ อะหยังตังหลายเหล่าเนี้ย มันเป๋นอันตราย เป๋นดาบสองคม ปี้น้องต้านผู้ฟัง จะไปนับได้นับนี้เนาะ บ่ได้ อันตรายกับตั๋วเฮา ถ้าเฮาใจ๊ดีมีประโยชน์เพื่อก๋านศึกษา จะได้ฮู้ก๋านบ้านก๋านเมือง จะได้ฮู้สภาพแวดล้อม จะได้ฮู้ข่าวนั้นข่าวนี้ ถ้าเฮาใจ๊บ่ถูกต้อง เป๋นภัยอย่างมหันต์เลย เมตตา มีความฮัก มีความปรารถนาหื้อคนอื่นอยู่เย็นเป๋นสุข ข้อตี้สอง กรุณา มีความปรารถนาหื้อคนตังหลายป๊นตุ๊กข์ ปี้น้องต้านผู้ฟัง มีความปรารถนาคนตังหลายนี่ป๊นตุ๊กข์ เฮาบ่ต้องหื้อใผได้ปะความตุ๊กข์สักคนนะ ปี้น้องต้านผู้ฟัง เพราะความตุ๊กข์เนี่ย คนตังหลายตึงบ่ต้องก๋าน ใผบ่ต้องก๋านสักคนนะ ปรารถนาหื้อป๊นจากความตุ๊กข์ยากเดือดร้อนนะ ข้อตี้สามคือมุทิตา มีความยินดีต่อทุกคน บ่โหดร้ายใส่กั๋น ต้านลองติดต๋ามข่าวเต๊อะ ปี้น้องต้านผู้ฟัง ผ่อหน้ากั๋นก็บ่ได้ ขับรถไปเหลียวผ่อหน้ากั๋นก็บ่ได้ ต๊าทายจอดจะยิงจะฆ่าจะฟันกั๋น บุบรถบุบรางกั๋น มีหมด ผ่อหน้าเนี่ยหยัง เนี่ย ใจ๊รถใจ๊ถนน เป๋นหัวฮ้อนนะ อย่างเฮาคนแก่เนี่ย ต๋าเฮาบ่ดีเฮาก้อยไปอะ โอ้ เป๋นมาเต๊กแก่ไล่ เปิดไฟไล่ แล้วมีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง สายดอยสะเก็ดเนี่ย ป้อหลวงลุกดอยสะเก็ดมา มาเถิงใก้จะเถิงบ่อหิน เฮาก็วิ่งเลนขวา เฮาเป๋นรถเก๋งเนาะ รถ 10 ล้อนี่เปิ้นวิ่งอยู่เลนซ้าย เปิ้นก็วิ่งกั๋นมาอย่างเงี้ย วิ่งกั๋นมา เฮาก็วิ่งกั๋นมา แล้วทีนี้รถ 10 ล้อเนี่ย มันถ้าจะไปติดรถพ่วงตางหน้า มันก็ขับจ๊าไปจ๊าไปเนาะ ประมาณสัก 40-50 ป้อหลวงก็หันว่า เอ๊ะ มันจ๊า หางเฮานี่ความเร็วนี่ประมาณ 60 70 เนี่ย เฮาก็จะแซงมันไปละ แซงมันไปดีกว่าเนาะ ปรากฏว่าปี้น้องต้านผู้ฟัง มันมีรถเครื่องโผล่ออกจากต๊าย 10 ล้อนั้นมา แต่งชุดจัดดีอะ แต่งชุดสีกากี จะว่าชุดของป้อหลวงก็บ่ใจ้ ชุดของป้อกำนันก็บ่ใจ้ ชุดราชการก็บ่ใจ้เนาะ น่าจะเป๋นฮักษาความปลอดภัย ไปอยู่ฝั่ง ไปอยู่ยามไหนสักตี้เนี่ย แต่งชุดสีกากีเนาะ ใส่หมวกกั๋นน็อก เสื้อวอร์มสีดำ โผล่ออกมา ปี้น้องต้านผู้ฟัง ในขณะตี้เฮาวิ่งประมาณ 60 70 นะ มาจะแซง 10 ล้อเนาะ จะเลาะข้าง 10 ล้อ เพราะเฮาอยู่เลนขวาเนาะ สิบล้อมันไปติดรถพ่วงตางหน้า มันชะลอความเร็วก็จะแซงมัน รถคันนั้นโผล่มาวิดไปคืบเดียวอะ วิดไปคืบเดียว รถเฮาเกือบจะขึ้นฟุตบาท เพราะว่าเฮาหลบหนีมันอะ ขึ้นฟุตบาทก๋างถนน อันเนี้ยคือความสำคัญนะ ปี้น้องต้านผู้ฟัง ก๋านใจ๊รถใจ๊ถนน เวลาจะเลี้ยวออกมาเนี่ย ก็ต้องเหลียวซ้ายเหลียวขวาหื้อผ่อเปิ้นก่อน จะไปฟั่งอะหยังล้ำเหลือ ถ้าตั๋วฟั่งก็มาเจ๊าๆ เข้าใจ๋ว่าแกถ้าจะฟั่งไปอยู่ยามหรือไปหยังสักอย่างเนี่ย ถ้าฟั่งก็ต้องมาก่อนเวลา ถ้าตั๋วเองปฏิบัติตั๋วอย่างอี้ตลอดเนี่ย สักวันละจะไปเจอคนตี้มันหัวร้อนอะ มันขับรถโวยอะ มันตึงฟั่งอะ มันตึงจนอะ ถ้าจนแล้วมันมีปัญหาละ เฮาเป๋นรถเครื่องเนาะ ไอ้ความผิดเนี่ยมันยอมกั๋นได้ ปี้น้องต้านผู้ฟัง แก้วแหวนเงินคำเนี่ยมันหาได้ แต่ถ้าแข้งตั๋วหักไปโล ตั๋วจะไปหาตี้ไหนมาแตนน่ะ เออ จะไปดามเนี่ย จะไปโฮงบาลโฮงหมอมันก็เหมือนเก่าอะ เออ แขนหักขาหักเนี่ย จีวิตของคนเฮานั้นมีค่ามากมายมหาศาล เปิ้นมาขอซื้อขาเฮาสักข้างเต๊อะ ล้านเฮายังบ่ขาย เอา นะ เพราะฉะนั้นต้องระมัดระวัง ถ้าใผฟังรายก๋านนี้มีลูกมีหลาน ชอบขี่รถห้าวๆ อย่างตี้กล่าวมาเนี่ย บอกหื้อเขาเต๊อะ เพราะมันอันตราย วันนั้นถ้าไปเจอรถป้อหลวงเนี่ย ถ้าจะเจอละ รถเฮาเกือบขึ้นเกาะก๋างถนนน่ะ นะ ถ้าฟั่งก็หื้อมาก่อนเวลา แล้วเวลาจะแซงจะออกรถเนี่ยต้องผ่อตังซ้ายตังขวา เนี่ยเวลาเปิ้นหื้อไปอบรมใบขับขี่ เปิ้นจะสอนเนาะ คือบางคนว่ามันเสียเวลา เอายากอย่างนั้นอย่างอี้ ขนาดเอายากยังมีปัญหาอยู่ อู้เถิงมุทิตา คือความยินดีต่อทุกคนนะ ตี้เปิ้นได้อยู่ดีกิ๋นดี ตี้เปิ้นได้เยียะก๋านทำงาน ตี้เปิ้นอยู่กั๋นม่วน เปิ้นมีความฮักความสามัคคี เฮาก็มีความยินดีกับเปิ้น เปิ้นประสบความสำเร็จหยัง เฮาก็มีความยินดีกับเปิ้น อุเบกขา ตี้จริงกำว่าอุเบกขาเนี่ย ปี้น้องต้านผู้ฟัง มันมีความหมายนักกว่ากำว่าวางเฉยนะ มันมีความหมายนักกว่ากำว่าวางเฉย คือถ้าเฮาวางเฉยต่อคน ต่อสิ่งตี้ผิด สิ่งตี้บ่ถูกต้องนะ สิ่งตี้บ่ถูกต้อง ถ้าเฮาวางเฉยอะ ปี้น้องต้านผู้ฟัง มันก็จะเป๋นภัยต่อสังคมนั้นๆ น่ะ ก็เพราะอันนั้นมันผิดอะ อันนั้นมันบ่ถูกอะ อันนั้นมันตึงบ่ถูกต้องอะ สักอย่างเนี่ย ถ้าเฮาวางเฉยอะนะ มันเป๋นภัยต่อสังคม ความบ่ถูกต้องนั้นน่ะ เฮาควรจะแนะหรือว่าจัดก๋านหื้อมันถูกต้องยุติธรรม บ่เล่นพรรค บ่เล่นพวก บ่เอียงซ้าย บ่เอียงขวา บ่เอียงไปตางใดอะ สรุปง่ายๆ ก็คือวางตั๋วเองเป๋นก๋างนั่นเอง ถ้าเฮาวางเฉย วางเฉย กูบ่ยุ่ง จะเรื่องเฮา จะเรื่องเฮา เออ ความบ่ถูก ความบ่ดีนั้นจะลามไปเถิงลูกเถิงหลาน ปี้น้องต้านผู้ฟัง หลักธรรมสี่ข้อนี้เป๋นรากฐานบนกฎของธรรมชาติ เป๋นหลักแห่งความจริงตี้คนมนุษย์เฮาพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นหลักแห่งความจริง ทำหื้อสังคมชุมชนหมู่บ้านอยู่เย็นเป๋นสุขนะ เนี่ยหื้อนำปฏิบัติเต๊อะ ปี้น้องต้านผู้ฟัง ก็คือว่าเป๋นก๋านฮักษาสุขภาพของตนเองนะ บ่ว่าจะเป๋นทางด้านจิตใจ๋และก็ร่างก๋าย รวมมาเถิงครอบครัว ศรัทธาจาวพุทธเฮาตังหลายจะต้องหันมาจ้วยกั๋นลด เลิก ละ และพัฒนาตนเอง ลดเลิกละอะหยัง เลิกละความมักง่าย ลดเลิกละความหันแก่ตั๋ว แล้วมาร่วมกั๋นสร้างจิตสำนึกหื้อกับตนเองเป๋นประก๋านแรก จากก๋านตี้ได้ไปนั่งอู้กับต้านผู้ฮู้เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่าคนเฮาตังหลายเนี่ยเป๋นส่วนนักซอบแสวงหาดิ้นรนแบบทางลับ เป๋นต้นว่าชอบลาภลอย เป๋นลาภตี้ได้มาแบบง่ายๆ บ่ต้องออกแฮง ถ้าเยียะหยังก็จะรวยกำเดียว จะต้องได้นักๆ เนี่ย บ่ต้องออกแฮง ชอบไปตางลาภลอย ก๋านเล่นก๋านพนัน เลยทำหื้อคนเฮานั้นขาดความเพียรพยายาม เวลามีปัญหาก็บ่แก้ปัญหาด้วยตนเอง แถมประก๋านนึ่ง เมื่อความเจริญเข้ามา หรือได้ในสิ่งตี้สมใจ๋แล้ว ก็มักชอบสรรหาอะหยังอะหยัง เปื้อมาเปื้อปนความสุข ชอบสนุกสนานจ๋นลืมตั๋วว่าต้องพัฒนาตน ต้องพัฒนาชีวิต ต้องพัฒนาครอบครัว หื้อเกิดความเจริญ กำสั่งสอนในพุทธศาสนา ศาสนาพุทธของเฮา สอนหื้อคนมีน้ำใจ๋ สอนหื้อคนมีเมตตากรุณา สอนหื้อคนเฮาจ้วยเหลือกั๋นและกั๋น จุดเด่นของจาวพุทธก็ได้แก่ปัญญา และความกรุณา ความฮัก ความเมตต๋าตี้ไร้ขอบเขตต่อเปื้อนมนุษย์ มีความพร้อมตี้จะจ้วยเหลือคนอื่น ดำรงอยู่ในสังคมได้ บ่ทำหื้อตนเองและคนอื่นเดือดร้อน ภูมิปัญญาแบบพุทธ ก็คือต้องอาศัยประสบก๋ารณ์ ก๋านสัมผัส ก๋านกระทำด้วยตนเอง ด้วยสติปัญญา ปราศจากอคติ ตั้งตนเอง ปี้น้องต้านผู้ฟัง ตั้งตนเองเนี่ย อยู่ในศีลธรรม ความผาสุกจะเกิดขึ้นกับตน กับตั๋ว และก็ครอบครัวของทุกท่าน พระพุทธศาสนาเป๋นตี้ปึ้งทางด้านจิตใจ๋ วัดคือโรงพยาบาลทางใจ๋ของคนเฮา จาวพุทธตังหลาย พระพุทธศาสนาเป๋นศูนย์รวมจิตใจ๋ ทำหื้อคนเฮามีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นบ่อเกิดแห่งวัฒนธรรม ประเพณีต่างๆ กฎเกณฑ์ต่างๆ ในสังคมชุมชนหมู่บ้าน และก่อหื้อเกิดขนบธรรมเนียมประเพณีฮีตฮอย เนี่ย เจ้นปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา ปี้น้องต้านผู้ฟังเฮย ต้องฮักษาไว้ สังเกตได้ว่าศีลธรรมบ่กี่ข้อ บ่กี่ตั๋ว บ่กี่บทเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อสังคมชุมชนอยู่เย็นเป๋นสุข นะ คนตี้เปิ้นมาตางเหนือล้านนาเฮาเนี่ย เปิ้นมาแล้วเปิ้นปิ๊กไป เปิ้นใค่มาแถม เพราะมันม่วน มันม่วน ปี้น้องต้านผู้ฟัง ปี้น้องจาวบ้านอย่างล้านนาเฮาเนี่ย ปะใผก็ยิ้มแย้มแจ่มใส อู้จ๋ากั๋น ฮ้องกิ๋นข้าวหรอก เปิ้นใค่มาแถม เปิ้นก็ไปอู้ว่า โอ้ มันเป๋นอู่ข้าวอู่น้ำ จาวบ้านจาวจองอัธยาศัยใจ๋คอเปิ้นดีขนาดเนี่ย นะ คนใดปากเจ็บละอ่อนบ่หุม ฝูงคนตังหลายก็บ่จุม เพราะเขาจังกำอู้มัน จังมันปากเจ็บเนี่ย ทุกอย่างปี้น้องต้านผู้ฟังมันอยู่กับปากนะ ความสำเร็จอยู่กับปาก ทำกิจก๋านงานใดเนี่ย จะเจริญรุ่งเรืองก็อยู่ตี้ปาก จะล้มเหลวอย่างใดก็อยู่ตี้ปาก เออ เนี่ยก็มาเล่ามาอู้หื้อฟัง กำบ่าเก่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อยู่ตี้ปากเฮาเนี่ย บ่ถ้าไปหลงฮัก บ่ถ้าไปแซบลิ้น บ่ถ้าไปหยังสักอย่าง ปี้น้องต้านผู้ฟัง ถ้าปากม่วน อู้ม่วน มีสัมมาคารวะ เนี่ย เป๋นป้อจายก็ครับผม ผมเป๋นแม่ญิงก็เจ้าเจ้าข้าข้า ยิ้มแย้มแจ่มใสอะ ปี้น้องต้านผู้ฟัง บ่ต้องไปเอาเมตต๋าหยังสักอย่าง คนตึงหุม คนตึงฮัก ก๊าขายหยังก็ม่วน ถ้าอู้บ่ม่วนปากเจ็บเหีย มีเมตต๋าจาใดก็จ้าง ใผตึงบ่ใก้ เพราะเขาจังกำอู้ กำบ่าเก่าแถมกำนึ่ง ไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า มีความหมายว่าทำอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ถ้าเฮาทำคนเดียวนะ มันตึงบ่สำเร็จ มันจะต้องมีพรรคพวก มันจะต้องมีเปื้อนมีฝูง เนี่ย ก๋านทำงานอะหยังก็ต้องมีลูกน้องอะ อย่างเฮาเป๋นคนฮู้เนี่ย ก็ดูแลเขาอะ ต้องทำอย่างอั้นเน่อ ทำอย่างอี้เน่อ เปิ้นเถิงบอกว่าไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า จะทำอะหยังอะหยังคนเดียว มันสำเร็จยาก กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง มันใหม่อยู่เสมอ ตันสมัยอยู่เสมอ ว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ เว้นหมาเนี่ยหื้อปอศอก ปี้น้องต้านผู้ฟัง หมาเนี่ย เวลามันจะขบจะกัดใผเนี่ย มันจะใจ๊ระยะห่างมอกศอกเนี่ย ถ้ามันไล่มันก็จ้างเต๊อะ ถ้าระยะมอกศอกเนี่ยมันโดดแง็บเลยอะ เว้นอีวอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ คนบ่ดีเนี่ยจะไปใก้มันเด็ดขาด เฮาจะสั่งสอนคนวอก คนป่าลา คนบ่ดีเนี่ย คนหลึก คนหนาเนี่ย ปี้น้องต้านผู้ฟัง คนตี้หันแก่ตั๋ว คนตี้หันแก่กิ๋น คนตี้หันแก่ได้เนี่ย สั่งสอนอย่างใดอะ บ่ต้องใก้มัน หื้อมันอยู่คนเดียว เวลามันมีหยังบ่ต้องจ้วยเหลือมัน ในตี้สุดมันก็ต้องปรับปรุงตั๋วเอง ถ้ามันบ่กลับเนื้อกลับตั๋ว ปรับปรุงตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง ใผก็บ่คบมันลูก ในตี้สุดมันก็อยู่บ่ได้นะ อันนี้ก็คือสั่งสอนคนวอก สั่งสอนคนพาล สั่งสอนคนป่าลา ต้องเอาอย่างอี้ เปิ้นได้หยังมันก็บ่ได้ เพราะว่ามันเป๋นคนป่าลา ต้องสั่งสอนมันตางอ้อม ก็ขอมาแจ้งประชาสัมพันธ์กำเนิดปี้น้องต้านผู้ฟัง เนื่องจากว่าเฮามีโครงก๋านตี้จะพัฒนาคุณภาพชีวิต จะพัฒนาคน จะพัฒนาหมู่บ้านต้นแบบ เปื้อหื้อเป๋นแบบแก่บ้านอื่นๆ ด้วยได้ฮับงบประมาณจากสำนักงานป้องกันและปราบปรามยาเสพติดภาค 5 ฮ้องง่ายๆ ก็คือ ปปส. ภาค 5 เนี่ย เปิ้นหื้องบประมาณมาจ๋ำนวนนึ่ง ปี้น้องต้านผู้ฟัง เปื้อหื้อขับเคลื่อนเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ ตึง 20 กว่าอำเภอเนี่ยนะ เปื้อหื้อเกิดความเข้มแข็ง ปี้น้องต้านผู้ฟัง หมู่บ้านกองทุนแม่ของแผ่นดินจะต้องมีความเข้มแข็ง จะต้องมีความฮักความสามัคคี แล้วก็แนะนำคน จักจูงคนหื้อปลอดจากสิ่งตี้บ่ดี เป๋นต้นว่า กิ๋นเหล้าดองเหล้าต้มเนี่ย เมาอยู่วันค่ำ เฮาฮักตั๋วเก่าก่อน ถ้าเฮาฮักตั๋วเก่า ลองสังเกตผ่อเต๊อะ อยู่บ่เมินสักคนอะ คนตี้กิ๋นเหล้านัก ตี้กิ๋นข้าว กิ๋นข้าวเป๋นบ้าน่ะ เป๋นผอมเป๋นดำไปดำไปอะ ตับไตข้างในล้วนหมด บ่หันมันมีความสุขอย่างใดเลย มันจะมีความสุขขณะตี้เมาอะ เมื่อเมานี่บ่กึ๊ดหยัง วันพูกหายเมามากึ๊ดปัญหาอยู่อย่างเก่านั่นน่ะ มันบ่เกิดประโยชน์กับตั๋วเก่า เพราะฉะนั้นเฮาจะมีก๋านออกไปพัฒนาคุณภาพชีวิต พัฒนาต๋น พัฒนาคน หื้อหมู่บ้านกองทุนแม่ของแผ่นดิน พัฒนาศักยภาพ หื้อหมู่บ้านกองทุนแม่ของแผ่นดิน หื้อมีความเข้มแข็ง แนะนำลูกเต้าเหล่าหลานหื้อห่างไก๋จากสิ่งเสพติด ก็คือยาเสพติด สิ่งตี้เปิ้นบอกมันบ่ดี บ่ดีจะไปใก้นะ เสียอนาคต เสียอนาคต ป้อแม่อุตส่าห์เลี้ยงใหญ่มา ปี้น้องต้านผู้ฟัง ไหนๆ ก็เกิดมาเป๋นคนตึงเตื้อ ถ้าต๋ายไปมันจะได้เกิดมาเป๋นคนทำก่อยังบ่ฮู้ เนี่ยก็จะไปพัฒนา ก็จะเริ่มตั้งแต่เดือนหน้าเนี่ย ก็จะมีก๋านพัฒนาเครือข่าย ทุกอำเภอ อำเภอละนึ่งศูนย์ หื้อเป๋นศูนย์เรียนรู้ เป๋นศูนย์ต้นแบบ ใผใค่แอ่วหา ใค่ดูงานดูหยังก็ไปได้ ไปแล้วม่วนใจ๋ ไปแล้วใค่ไปแถมอี้เป๋นต้น อันนี้เป๋นเรื่องหมู่บ้านกองทุนแม่ของแผ่นดิน และแถมเรื่องนึ่ง ปี้น้องต้านผู้ฟัง เนื่องจากว่าป้อหลวงได้ฮับเกียรติจากจังหวัดเจียงใหม่ ได้คัดเลือกหื้อไปเป๋นตี้ปรึกษารัฐสภา เป๋นตี้ปรึกษาเปิ้น โดยมีกำสั่งจากสำนักนายกรัฐมนตรี ว่าผู้ตรวจราชการ สำนักงานปลัดสำนักนายกรัฐมนตรี และคณะจะเดินทางมาตรวจราชการแบบบูรณาการตี้จังหวัดเจียงใหม่ในวันตี้ 9 ก็มีประเด็นสำคัญก็คือก๋านขับเคลื่อนนโยบายสำคัญของรัฐนะ ก๋านฟื้นฟูเศรษฐกิจและสังคม ก๋านแพร่ระบาดของโรคติดเชื้อไวรัสโคโรนา ก๋านจัดก๋านสิ่งแวดล้อมหื้อยั่งยืน ต๋ามแนวทางก๋านพัฒนาเศรษฐกิจ ก๋านพัฒนาคุณภาพชีวิตของกลุ่มบอบบาง หลายๆ ครัวเรือนนะ ก๋านขับเคลื่อนยุทธศาสตร์ชาติไปสู่ก๋านปฏิบัติ ก๋านเพิ่มมูลค่าสินค้าทางด้านก๋านเกษตร แปรรูปและผลิตภัณฑ์นะ เพิ่มศักยภาพ และขีดความสามารถของเศรษฐกิจรากฐาน แก้ปัญหามลพิษทางอากาศ และก็ก๋านลดอุบัติเหตุทางถนน ก๋านพัฒนาต๋ามแผนพัฒนาจังหวัดต่างๆ เนี่ย เปิ้นจะมาในวันตี้ 9 เนี่ย ปี้น้อง 9 มีนาเน่อ ต้านใดตี้มีข้อมูล ตี้มีข้อมูล บ่ว่าจะเป๋นของตั๋วเอง ของเปื้อนบ้าน ของหน่วยงาน ของสังคมชุมชนของต้าน มีความต้องก๋านจะหื้อหน่วยงานต่างๆ เนี่ย เปิ้นไปจ้วยเหลือหยัง ซึ่งมันมีหลากหลายหน่วยงานน่ะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็ได้นำเสนอตางผู้ตรวจราชการ หรือว่าสำนักปลัด สำนักนายกรัฐมนตรีเนี่ย เปื้อเปิ้นจะเอาไปเป๋นข้อมูล ลงไปหื้อก๋านจ้วยเหลือหมู่บ้านนั้นๆ เหมือนกับมกราตี้ผ่านมาเนี่ย เมื่อต้นมกราป้อหลวงก็ได้เจิญหมู่บ้านกองทุนแม่ของแผ่นดิน เถิง 20 กว่าอำเภอเนี่ย มาประชุม มาอบรม หมายถึงว่าคัดเลือกเอากลุ่มตี้บอบบาง หมายถึงฐานะบ่ดีเต้าใด อาชีพบ่มั่นคงเนี่ย ต้านต้องก๋านหื้อเฮาไปส่งเสริมอาชีพอะหยัง ก็มาอบรม แล้วแบ่งกั๋นเป๋นกลุ่มเป๋นกลุ่ม แล้วก็ในเดือนมกราเหมือนกั๋น หลังจากนั้นมาประมาณ 2 อาทิตย์ 3 อาทิตย์เนี่ย ก็มีก๋านมอบไก่ มอบไก่ มอบปุ๋ย มอบเมล็ดพันธุ์ผัก แล้วก็มอบก้อนเห็ด แล้วก็มอบหลายอย่าง ปี้น้องต้านผู้ฟัง หื้อไป อย่างบางหมู่บ้านตี้เปิ้นต้องก๋านจะปั้นหม้อปั้นดิน เฮาก็ไปเถิงบ้านเลย มอบปัจจัยหื้อเปิ้นไป ไปดำเนินก๋าน เฮาก็ไปดูแล มอบหื้อไปละ ก็มีอำเภอป๊าว อำเภอเจียงดาว อำเภอฝาง อำเภอตางสันป่าตอง หางดง สารภี อำเภอเมืองเนาะ และก็ประมาณป๋ายๆ เดือนเนี่ย ก็จะมีก๋านออกไปเยี่ยม ไปแอ่วหา บ่ใจ้ไปตรวจสอบนะ ไปแอ่วหา แต่ไปผ่อว่าสิ่งตี้เฮามอบหื้อไปน่ะ มันทำหื้อต้านดีขึ้นก่อ หรือว่าจะใด หรือว่ามันขาดเหลือหยัง ตางเครือข่ายก็ดำเนินก๋านพิจารณาและหื้อก๋านจ้วยเหลือ ต๋ามความจ๋ำเป๋น ต๋ามความเป๋นจริงอะ ปี้น้องต้านผู้ฟัง คือมีแนวนโยบายตี้สร้างหื้อเป๋นบ้านต้นแบบ หื้อเป๋นแบบในสังคมชุมชนนั้น ว่าเฮาทำอันนี้ทำอันนั้น ทุกอย่างปี้น้องต้านผู้ฟัง ถ้าเฮาเยียะแต๊มันดีแต๊ ถ้าเยียะบ่แต๊มันก็บ่แต๊นั่นน่ะ เหมือนกับป้อหลวงตี้เกยอู้บอกว่า ถ้าอะหยังก็จ้าง ถ้าเฮาเจื้อก็หื้อเจื้อแต๊ๆ ถ้าเฮาบ่เจื้อก็บ่เจื้อ บ่ต้องเจื้อเลย ประก๋านสำคัญตี้สุด จะไปเจื้อคนง่าย คนเฮานี่มันหูเบานะ ปี้น้องต้านผู้ฟัง หูเบา แต่มันขี้สงสาร หมู่ตี้ขี้สงสารคนเนี่ย มันจะไปจบกับคนบ่ดีอะ แล้วก็ปิ๊กหื้อเปิ้นมีพฤติกรรมทำแบบบ่จ้วยเหลือใผละ เออ มีนะ ปี้น้องต้านผู้ฟัง มีอยู่คนนึ่งขี้เอ็นดู คนหมอนั่นก็ไปไห้ ก็มีหยังจ้วยมัน เอาสร้อยหื้อมันไปเส้นน่ะ อ้อ ถ้ามีสตางค์บ่าใดก็เอามาคืนหื้อ เยียะ หื้อไปเส้น เอา พอได้ไปแล้วหายแซ็บ ตึงปะหน้าปะต๋ากำแล้ว เป๋นบ่ฮู้กี่ปี๋ อย่างอี้ก็มีนะ ปี้น้องต้านผู้ฟัง จ๋นในตี้สุดคนดีๆ ไปหาบ่ได้ละ ก็เหมือนกับเจ้าตี้เนี่ยก็ บางทีเฮามีปัญหาหยัง เฮาไปจุดธูปบอก เออ ธรณีเจ้าตี้เตปาฮัก ผีหอผีเฮือน ผีปู่ย่า คุ้มครองฮักษาอี่น้อยบ่าน้อยเน่อ อี้เนาะ เออ ถ้ามันดีขึ้นมาแล้วก็เดี๋ยวจะเอาไก่เล้าไหไก่กู้มาเลี้ยง พอมันดีขึ้นมาบ่เลี้ยงเปิ้นสักกำ เออ คนตี้มีความจ๋ำเป๋นลองไปบอกต่อน่ะ ขอเต๊อะ งั้นอย่างอี้ ผีไปอู้กั๋นเหมือนกั๋นลูก โอ้ กั๋นมนุษย์มาขอหยัง ไปนับได้นับเจื้อมันเน่อ โห แล้วบอกจะเลี้ยงเล้าไหไก่กู้ พอมันดีขึ้นมาหายแซ็บ เอาเข้า คนดีๆ ไปอะ มีความจ๋ำเป๋นแต๊ๆ ไปจุดธูปจุดเตียน ผีหนีไปเอี่ยวเหีย ผีปู่ย่าผีเฮือนหนีไปเอี่ยวหมด เพราะมันบ่เจื้อคน เนี่ย ปี้น้องต้านผู้ฟัง อะหยังบางอย่างมันมีความสำคัญ แต่เอาไปทำหื้อมันเสื่อม ทำหื้อมันบ่ดีอะ ไล่ไปโต้ษว่าของนั้นมันบ่ดี เพราะฉะนั้นจะเจื้อหยังก็เจื้อในสิ่งตี้ควรเจื้อ ทุกอย่างมันจะมีเหตุมีผล เวลาเฮาจะเยียะจะทำหยังก็ทำแต๊ๆ ประก๋านสำคัญตี้สุด ก๋านตี้เฮาอยู่ร่วมกั๋นหลายๆ เนี่ย เฮาจะต้องมีความฮักความสามัคคีนะ จะต้องสมัครสมานกั๋น ในสมัยก่อนพุทธกาลเนี่ย เปิ้นมาตี๋เมือง จะยึดบ้านยึดเมือง ยึดบ่ได้เพราะหยัง เพราะจาวบ้านจาวเมืองมีความสมัครสมานสามัคคีกั๋น ข้าศึกเข้าหาตึงบ่ได้นะ ข้าศึกเข้าหาตึงบ่ได้ เพราะหยัง เพราะจาวบ้านจาวเมืองนั้นสามัคคีกั๋น เนี่ย ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย เฮาจะต้องสั่งสอนลูกเต้าเหล่าหลานหื้อเขาเป๋นคนดี เพราะมันเกิดยาก ทุกคนน่ะ ปี้น้องต้านผู้ฟัง เวลามีปัญหามาก็ไปไห้ไปฮ้อง โอ้ย ลูกข้าเจ้าเป๋นคนดีอะ ดีหมดอะ นะ แต่เวลามันอยู่กับเฮามันดีก่ะ แต่เวลาออกบ้านไปเนี่ยเฮาบ่ฮู้ ยิ่งสมัยในยุคปัจจุบันก๋านศึกษาตี้มันก้าวไก๋เนี่ย ละอ่อนต้องไปพักแรม ต้องไปอยู่ตี้อื่นเนี่ย ปี้น้องต้านผู้ฟัง ไปคบเปื้อนคบฝูง เฮาต้องติดต๋ามดูแลเขาอย่างใก้ชิด มีลูกมีเต้า ในยุคปัจจุบันบ่ใจ้เหมือนสมัยก่อนนะ ในสมัยก่อนเนี่ย ลูกเต้าจะดูแลผ่อเฮาเนาะ เฮามีลูกน้อย ถ้ามันก็ผ่อลูก เปิ้นว่าอยู่ตวยน้องเลี้ยงน้อง ถ้าเป๋นลูกป้อจายนี่ เซาะหลัว ตักน้ำเนี่ย ถ้าเป๋นลูกแม่ญิงเลี้ยงน้อง อยู่เฝ้าหอเฮือนจาน สมัยบัดนี้เฮาต้องสร้างฐานหื้อมัน ส่งหื้อมันเฮียน นะ มันจะเยียะหยังก็ต้องจ้วยเหลือมัน เป๋นอย่างอี้ทั่วไปหมด ปี้น้องต้านผู้ฟัง เต้าตี้มีประสบก๋ารณ์ปะกับคนเป๋นปันเป๋นร้อยเนี่ย ใผมาก็มาอู้ฟังว่า โอ้ แม่ซ้ำมาอู้ มันเหมือนกั๋นหมด ในยุคปัจจุบัน อันใผไปว่าโลกาภิวัตน์ สิ่งตี้สำคัญตี้สุด วัฒนธรรมประเพณีกับธรรมะเนี่ย ปี้น้องต้านผู้ฟัง จะต้องเอาเข้าในบ้านในเฮือนของตั๋วเก่า ต้องพัฒนาตนเองหื้อเป๋นแบบกับในครอบครัวนะ เฮาเถิงจะสอนเขาฟัง ถ้าเฮาบ่ปฏิบัติตั๋วเองไปสอนเขา เขาไปฟังจาใด ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเน่อ บ่ใจ้มาสอน มาอู้ฟัง เวลาจะหมดละ ปี้น้องต้านผู้ฟัง เหลือประมาณกี่นาทีนะ หำ 5 นาที ทำดี แล้วได้ดี มันมีจริงเน่อ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่เถียงเนาะ จาวพุทธ บรรพบุรุษปู่ย่าต๋ายายของเฮาตังหลายต่างก็มีความเจื้อเกี่ยวกับกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าเป๋นสิ่งตี้เกิดขึ้นจริง ผู้ตี้กระทำหรือประพฤติปฏิบัติในสิ่งตี้ดีงามอย่างจริงจัง สิ่งตี้จะได้รับนั้นก็คือความดีงาม ความดีงาม และรู้จักคุณและโต้ษ ย่อมนำความสุขมาสู่ตนเองและครอบครัว นะ อันนี้ป้อหลวงประสบมาแล้ว ปี้น้องต้านผู้ฟัง สมัยเมื่อเป๋นผู้ใหญ่บ้านสร้างศูนย์เรียนรู้ มีคนมาดูเกือบทั่วตึงประเทศ มีคนมาหา แต่ตึงวันนี้บ่ได้ทำศูนย์เรียนรู้ละ เพราะเขาเอาสถานตี้ไปเป๋นธุรกิจไปละ บ่าเดี่ยว เฮาก็ตึงบ่ลงไปทำละ เข้าวัดปฏิบัติศีลภาวนาอย่างเดียว พุทโธ พุทโธ แล้วก็ดาครัวอยู่บ้านเนี่ย ปี้น้องต้านผู้ฟัง บ่ฮับดีใผมาล้ำปะ ป้อหลวงจะฮับดาครัวเครื่องสืบชะตา เครื่องสะปะสะเปด เยียะทุกอย่าง แล้วก็มีงานทำตึงวัน เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านจากไปก่อน ขอสวัสดีครับ